สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นวันที่ 12 ค่ะ วันที่ 12 เป็นวันจันทร์ เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะค่ะ เห็นอยู่นี่ประวัติของดาดาพารวยคนสวยในช่อง ลาวพัฒนาวันที่ 9 ออกค่ะ ออก 905 สามตัวบน 09 ล่าง ของดาดาพารวยคนสวยในช่องวิ่งรูดค่ะ แล้วก็สองตัว สามตัว สี่ตัว หลุดค่ะ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ ดาดาพารวยคนสวยในช่อง เพิ่นก็ฝากมาบอกคือเก่าล่ะค่ะ ถ้าแนวทางหลุดไป ดาดาคนสวยเพิ่นก็ฝากบอกเอฟซีแหน่เด้อ เจ๊ตาขอโทษขออภัยเพิ่นว่าซั่น เพิ่นก็บอกมาตลอด คันงวดใดมันเข้าออกเนาะ หลุดไปบ่เข้า เป็นกำลังใจให้คือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ บ่เป็นหยัง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุด ดาดาพารวยก็ให้มาเรียบร้อยเนาะค่ะ วันที่ 12 เฮาก็มาไปใหม่ เก่าหลุดไปใหม่มาคือว่าล่ะพี่น้อง หลุดไปแล้วก็หลุดเลย มาพิจารณาโตใหม่ แนวทางใหม่ วันที่ใหม่เนาะค่ะ วันที่ใหม่ เราก็ไปต่อ ชอบก็จัด ขัดก็ผ่าน แม่นบ่พี่น้องเอฟซีทุกท่าน ชอบเฮาก็เบิ่งพิจารณาจัดไป ชอบแนวทางเดียวกันเนาะ ถ้าบ่ชอบเฮาก็ผ่านไปเนาะ แนวทางแต่ละเซียน หลายเซียนหลายท่านเนาะค่ะ ดาดาพารวยคนสวยในช่อง คนสวยมาแล้วค่ะ ให้มาแล้ว แนวทางใหม่ วิ่งรูดของเพิ่นให้ 4 กับ 5 ค่ะ 4 กับ 5 สองตัวกะ 545 34 เนาะ 45 54 34 43 กลับให้เรียบร้อย สามตัวค่ะ 345 สี่ตัว 4345 ค่ะ แนวทางของดาดาพารวยนี่ เอ้ย เก๋าคักเนาะพี่น้องเนาะ คนสวยนี่ ตัวเดียว สองหางก็กลับมา อย่างละหาง สามตัวเนาะค่ะ เด่นค่ะ เด่นเน้น เด่น 45 เหมือนกัน เน้น 45 34 วงกลมให้สองตัวเนาะค่ะ สามตัวหางเดียวกะเน้น 345 สี่ตัวค่ะ หางเดียว 4345 อ้าว แคปหน้าจอค่ะ ดาดาพารวยคนสวยในช่อง น้อยๆ แน่นๆ แข็งๆ เจาะๆ เนาะค่ะ ดาดาพารวยให้มาแนวทางของเพิ่น ผู้ชอบน้อยมักน้อยเนาะค่ะ ชอบน้อยมักน้อยจัดไป แคปหน้าจอ เราไปต่อกับคนสวยในช่องดาดาพารวยเนาะค่ะ เอฟซี แคปหน้าจอไว้แล้วก็ไปต่อค่ะ แคปหน้าจอแล้วไปต่อ กราบขอบบุญขอบคุณดาดาพารวยคนสวยในช่องหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางให้ตลอดด้วยดีเสมอมาเนาะค่ะ ดาดาพารวยคนสวยในช่อง แนวทางของเพิ่นให้เจ๊ตามาตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อเป็นของใคร รับสายด่วนค่ะ รับสายด่วนค่ะพี่น้อง วันที่ 9 ที่ผ่านมา เอฟซี สองตัวเพิ่นบ่เดินเนาะ กราบขอโทษขออภัยแทนเพิ่น รับสายด่วน ไผวิ่งไผรูดได้ก็ดีใจนำเนาะค่ะ ถ้ามีผู้วิ่งตามเพิ่น วิ่งรูดเนาะค่ะ เพิ่นเข้าไปเก้าบนเก้าล่างอยู่ สองตัวมาหนึ่งตัวก็ถือว่ายังบ่ทันหลุดเนาะพี่น้อง อ้าว สามตัวลาวพัฒนาวันที่ 9 ออก 905 สามตัวบน 09 ล่างค่ะ ของสายด่วนเข้าไปเก้าทั้งบนทั้งล่างเนาะค่ะ สองตัวไม่มาไม่เดินไม่เข้า สามตัวหลุดไป ชัดเจน หลุดแล้วหลุดเลย รับสายด่วน วิ่งรูดเพิ่นก็ยังบ่ทันหลุดดอกค่ะพี่น้อง มาอยู่ทั้งสองงวดเนาะ เพราะว่าเจ๊ตาให้เบิ่งประวัติแต่ละเซียนแค่สองงวดค่ะ แค่สองงวด รับสายด่วนวันที่ 12 มาแล้วค่ะ กราบขอบบุญขอบคุณรับสายด่วนหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ที่มาวางทางช่องของเจ๊ตา มาลุ้นกันใหม่ไปต่อวันที่ 12 ค่ะ ลาวพัฒนา รับสายด่วน วิ่งรูดเพิ่นให้มา 1 กับ 4 ค่ะ 1 กับ 4 สองตัวสี่หาง 14 16 48 49 เบิ้ลค่ะ 11 44 สามตัวสามหางค่ะ 148 415 449 วิ่งรูดเด่น 1 ตัวเดียวค่ะ รอง 4 วงกลมให้ 1 ตัวเดียว รอง 4 สองตัวค่ะ เน้น 15 กับ 48 สามตัวเน้นหางเดียว 415 แคปหน้าจอค่ะ ไผจะไปต่อกับรับสายด่วนเนาะค่ะ รับสายด่วน เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เป็นเพียงแนวทางเนาะค่ะพี่น้อง อะไรก็เกิดขึ้นได้เนาะ เกิดขึ้นได้ หลุดไปกะกราบขอโทษขออภัย ถ้าแนวทางเพิ่นเข้า ไผได้ไผหมาน ไผโชคดีก็ดีใจนำเนาะค่ะ เป็นเพียงแนวทางเนาะค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับรับสายด่วน แคปหน้าจอไว้ไปลุ้นใหม่ ไปลุ้นกันต่อวันที่ 12 เป็นวันจันทร์เนาะค่ะ ลาวพัฒนาออก 2 ทุ่มครึ่ง เอฟซีใหม่ค่ะ ถ้าพาพึ่งเนาะ ถ้าพึ่งผ่านเขาไม่เห็น อาจจะเป็นครั้งแรกเนาะค่ะ หรือครั้งที่สอง อาจจะชอบแนวทางเดียวกัน หรือบ่ชอบ บ่ชอบก็ผ่านไปเนาะค่ะ ถ้าผ่านเขาไม่เห็นทางช่องน้อยๆ ของเจ๊ตาพารวยเนาะค่ะ ยังบ่ทันกดติดตามก็ฝากกดติดตามไว้ค่ะ กดติดตามไว้แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะ คลิปนี้ก็สามเซียนดังเด้อค่ะ สามเซียนดัง แนวทางลาวพัฒนา สามเซียนดัง จะมีดาดาพารวย อ.สมใจเนาะค่ะ แล้วก็เลขลับ รับสายด่วนค่ะ รับสายด่วน สามเซียนดังค่ะ เอามาลุ้นมาเบิ่งกันบัดนี้ อ.สมใจเป็นจั่งใดน้อ อ.สมใจ บ่เดินบ่ติงบ่น้อเจ้า เจ๊ตาเป็นกำลังใจให้เด้อค่ะ หลุดไปก็ได้ แนวทาง วันที่ 9 ที่ผ่านมา อ.สมใจค่ะ 905 สามตัวบน 09 ล่าง วิ่งรูดค่ะ อ.สมใจ สองตัวไม่เข้า ไม่เดินไม่มา เบิ้ลสามตัวค่ะ ประวัติของ อ.สมใจค่ะ เจ๊ตาให้เบิ่งสองงวด มาดูอีกหนึ่งงวด เข้าไปสามค่ะ วิ่งรูด วันที่ 9 นี่หลุด วิ่งรูดสองตัวบ่เดินบ่เข้า อ.สมใจข้ามโขงไปเที่ยวลาววันจันทร์เด้อค่ะ อ.สมใจแนวทางใหม่ให้มาแล้วค่ะ กราบขอบบุญขอบคุณหลายๆ เอามาลุ้นใหม่ไปต่อ เอฟซี อ.สมใจ ไผจะตามต่อกับเพิ่นเตรียมแคปหน้าจอเนาะค่ะ เตรียมแคปหน้าจอไว้พิจารณาเนาะ เป็นของวันจันทร์ วิ่งรูดค่ะ เพิ่นให้มา 2 กับ 8 สองตัวค่ะ สองหาง 28 29 84 85 เบิ้ลค่ะ 22 88 สามตัวสามหางค่ะ 285 228 829 ค่ะ วิ่งรูด เด่นเท่ากัน 2 กับ 8 วงกลมให้ทั้งสองตัว สองตัวค่ะ เพิ่นเน้นให้สองหาง 28 กับ 85 ค่ะ สามตัวเน้นหางเดียว 285 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจเนาะค่ะ เอฟซี พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 12 เป็นวันจันทร์ค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ สุขภาพดูแลกันเนาะค่ะ ช่วงนี้หนาวค่ะเนาะพี่น้อง หนาว อาจจะเป็นไอ เป็นไข้ เป็นหวัดกันเนาะ ดูแลสุขภาพกันให้ดีทุกคน สุขภาพย่อมมาก่อนเสมอค่ะ หน้าหนาว เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ